সিলেটর উসমানী মেডিকেলো অভিযান চালাইছইন জেলা প্রশাসনর মোবাইল কোর্টে। অভিযান চালাইয়া হাসপাতালর আশপাশর অবৈধ পার্কিং আর অ্যাম্বুলেন্স স্ট্যান্ড হরানি অইছে। আইজ বৃহস্পতিবার বেইল 11টা 11টার সময় ই অভিযান চালানি অয়। অভিযানর সময় সামনে আছলা জেলা প্রশাসনর এক্সিকিউটিভ ম্যাজিস্ট্রেট মোহাম্মদ মিসবাউদ্দিন। খবর লইয়া জানা গেছে, উসমানী মেডিকেল হামাইবার পথো ডাইনেদি জাগা জুড়িয়া বাক্কা দিন ধরি অবৈধ পার্কিং ব্যবসা চালানি অর। ই পার্কিং থাকি রুজ হাজার হাজার টেকার ধান্দা করে এক পার্টিয়ে। ই অবৈধ পার্কিং আর স্ট্যান্ডর কারণে রুজউ ঝামেলাত পড়ইন মেডিকেলো আওয়া বেমারি অকল। নানান যায় ঝামেলার কারণে পার্কিং আর স্ট্যান্ড উঠানির লাগি মাইনষে চিল্লাইয়া আইরা। হেশমেশ আইজ বাক্কা দিন বাদে আইন শৃঙ্খলা বাহিনীরে লগে লইয়া মাঠো নামছে mobile court. Bulldozer লাগাইয়া অবৈধ পার্কিং এরিয়া ভাঙ্গা অইছে, একলগে হরানি অইছে অবৈধ অ্যাম্বুলেন্স স্ট্যান্ডও। ই সময় হুকুম না মানায় একটা সিএনজিরে সিজ করছে মোবাইল কোর্টে। মোবাইল কোর্টর অভিযানো সামনে থাকা এক্সিকিউটিভ ম্যাজিস্ট্রেট মোহাম্মদ মিসবাউদ্দিনে জানাইন, অভিযান চালাইয়া অবৈধ পার্কিং আর স্ট্যান্ড হরানি অইছে। কেউরে ই সময় জরিমানা করা অইছে না করি জানাইছইন তাইন।